ครับ สบายดีนะจ้า สวัสดีทุกคน เห็ดมันออกหลายรอบแล้ว ย่างมาแล้วพ้อเห็ดเฟือง ที่เห็ดเฟืองที่อันซิมอนคอนไซเอาเฟือง อัดเฟืองให้เลยพี่น้อง ฝนตกแล้วมันเละมันเปื่อย เลยเห็ดออก เก็บไปให้คุณแม่ปิ้งก่อนจ้ะ นี่แน่ ปิ้งตำแจ่วซะ มันก็สิพ่นเอาเฟืองเพาะแพะ มาเห็ดแต่ละเทื่อก็เซ็นออกแต่โซนนี่พี่น้อง ขอกๆ จุมัน ไข่มัน ปกไว้ กำลังพอดีปิ้ง คันมันเน่าหลายมันก็สิออกหลายพี่น้อง ไก่สะแน่เด้ ไก่สะ ไก่ไข่เกลือ ตัดตีนออกพี่น้อง ขูดเสื้อมันออกลงนี่เนาะ จะได้เป็นเสื้อ แล้วก็เน่าออกต่ออีก ไข่บ่ดอก เอาแต่ถือจ้อง กำลังจ่อสิบาน หมกเสื้อมันเน่า มันก็สิออกต่ออีก ปกไว้ โอ้ย จุมันก็มีเนาะ ปล่อยเสื้อมันเน่า จี้ตำ ทลายก็บ่พอแกงครับ ปกไว้ก่อน นี่ ไว้ตำปิ้ง ถ้าแกงบ่พอแกงจ้ะ ถ้าแกงไม่พอ แจ่วเบอร์หยังเต้า คือบ่มักกะเทย คือบ่เข้าใจ แต่บ่เข้าใจคำว่าบ่มักกะเทย เขาบ่ได้เข้าใจใด ความหมายเขาบอกเขาคือว่ากะเทยเป็นเพศที่คนบ่ยอมรับ บ่มัก แต่สำหรับเรา เราบ่เข้าใจ เราก็ว่าแต่ว่า ก็ฉันมักแบบนี้ ฉันต้องการที่จะมีแฟนแบบนี้ เป็นครอบครัวแบบนี้ เขาเป็นคนแบบนี้ ฉันเป็นแฟน เป็นยังต้องเป็นเพศที่น่ารังเกียจ บ่เข้าใจ ฮัลโหล น้องเฮืองบ่ปานเลี้ยงนา หญ้ากำลังงาม อนามัย อนามัยรอบบ้านเจ้าลอย สวัสดีค่ะ บ่าวโกไปไส จัก เมือหาเมียบ่ เมียมาหา บ่าวโกลง สรุปแล้วบ่าวโกลงไปบ้านพี่น้อง ลงไปบ้านเมีย เห็นว่ามีผักขะแยงกินเด้อ แกงหน่อไม้ เพราะมันชุ่มเว้ย นี่เมล็ดมันก็ผักขะแยงก็เกิด งาม ไปหาเลาะหอบเบิด บ่มีเลยแถวตรงนาน่ะ อันนี้เห็นท้องหม่อง เดี๋ยวไปจุ่มเลย เพิ่นมานั่งเกี่ยวหญ้าพี่น้อง ปกติน่ะ นางสิมาเกี่ยวแถวนี้พี่น้อง พอละตัดมาให้สองสามวันก็เลยบ่ได้เกี่ยว หลายคนก็สิว่า เออ คือบ่เอาเลื่อยตัด มาตัด มาตัด มันหมากหินพี่น้อง มันหลุม มันบ่แม่นแผ่นดินเพียงเนาะจ้ะ บ่ได้เสมอ แล้วมันสินำหัวหินติ นางละเอิ้นบ่าวโกเท่าใดเทื่อ โอ้ บ่อยู่แล้ว สรุปแล้วก็บ่าวโกก็บ่ได้อยู่พี่น้อง ลงไปบ้าน แก่เฟืองเมือพ่อใหญ่ไง อ๋อ แก่เฟืองลงไปให้พ่อใหญ่ เพิ่นอยู่นางผือ น้องปลาบ่อ่อย ซุ่มบวบเพิ่นพี่น้อง ไปสิย่างไปเบิ่งก่อนพี่น้อง หมากฮุ่งนี่ปลูกแต่เดือน 4 เดือน 5 เหลืองมาแหยด บ่สัตว์บ่หยัง บวบหนาหนาพี่น้องพู้น ซุ่มบวบ ซุ่มบวบหอม บวบหยังบุนี่ ยังบ่ได้ออกดอกเลย น้ำอยู่เต็มโจโลจ้ะ งัวเพิ่นก็ซ้อมอยาก ได้หญ้าเทิงหลาย ปกตินางก็มาเกี่ยวแทนดอกเนาะ มานั่งเกี่ยวแทน แล้วมาจูด จูดขยะบุ้ม จูดเงาไม้บุ้ม นึกว่ายายมาแบบบ่แม่นพี่น้อง ยายรวยจ้า นึกว่ายายมาบ่แล้วยายรวย ไปรอกันอยู่เถียงน่ะ พี่น้อง อยู่กัน แกงหน่อไม้บ่ แกงหน่อไม้ ผักแกงหน่อไม้ลาย พี่นะจ๊ะ หน่อไม้ลายสิหวาน อยู่พี่ก็ทอดกระดูกหมูกับตำบักถั่ว มาได้นะ มาถึงกันนี่ นี่จงให้เจ๊นะ แกงชอบกินเหล้า มันได้มา ต้นไม้ดูเพิ่นมีสองต้นพี่น้อง หน้าบ้านกับต้นนี้ ลำยอง หมากบวง เพิ่นก็บ่ได้ปลูกอันขอกฮั้วดอกพี่น้อง เพิ่นปลูกใหญ่กันแถวเดิน หมากแตงก็เริ่มเหี่ยวแล้ว เขาเปาะแกะแปะ ฝนก็บ่ตก หญ้าท่านี้เกิดหลายเลย โอ้ น่าจะมาเกี่ยวให้ลูกก่อนพี่น้อง มันถอกยอดหลายเลย สิมาเกี่ยวให้ลูกแค่นี้ก็ ญาติพญาเลินเกี่ยวก่อน พญาเลินเกี่ยวอยู่หน้าตู้ เออ คือว่าเห็นเจลลี่บ่ เห็นเจลลี่แบบเจลลี่คือเขามาเกี่ยวว่าซะ แผ่นโซลาร์เซลล์นางสั่นแต่แง่งบัด เพราะนางบ่ได้ผูกบ่ได้มัดดอก ก็ใส่ตะปูไว้ เครือมันแหล่พี่น้อง ไปเอาเกี่ยวก่อนพี่น้องเอ้ย หาเกี่ยวมาเกี่ยวเนี่ยก่อน ให้ลูกก่อน ไปหาเกี่ยวก่อน เดี๋ยวพี่เลิศสิเกี่ยวเบิด เดี๋ยวหาเบิ่งอัน ดอกกระเจียวก่อน เก็บมาให้ไป คันมันหลายก็จะรอก็สิเด้ง ตรงนางก็เป็นอยู่ แต่นางปลูกห่างมันบ่ค่อยงาม มันบ่หึมน้ำ มันบ่ถอดดอก อันนี้งัวกัดแต่พุ่น สัตว์ เบิ่งทรงนี่คือบักพร้าวไผ่ บ่แม่นบักพร้าวเตี้ย บักพร้าวต่ำดอก หมากอึคือเหลือหมากเดียวเลยพี่น้อง แก่เลย สิเซาะออก เซาะออกแล้วปลูกใหม่ สิเซาะออกก่อน ในแต่ว่าเห็นมาอย่างไรก็ยังคือเก่าอยู่บ่พี่น้อง ก็สิว่า มีแต่ว่าสิเซาะก็บ่เซาะจักเทื่อ สิเซาะจ้า หลายคนบอกว่าให้นางเฮ็ดซุ้มอันนี้ เฮ็ดโค้งอันนี้ เพราะมันแทงยอดยาวเด้ แทงยอดยาวเลยสิ หาไม้มาสัก สักขึ้น โก่งขึ้นใส่กันกับตัวฝั่งนี้พี่น้อง สักฝั่งนี้กับฝั่งนี้ โก่งใส่กัน ดอกแคนางจักหน่อยก็ได้กินพี่น้อง งามต้นเดียว ต้นอื่นก็บ่ปานใด สิหาเก็บหมากบวบให้บ่าววงมาผัด เอาหมากได้ดีนะ หาเก็บหมากเน่าๆนี่แหละ หมากเน่าๆเฒ่าๆ สิหาเน่าๆเฒ่าๆคือคนปลูก กินๆไปเถอะ แปนโดนเติดแล้วจ้า นางห่าวออกพี่น้อง ยอดกะพางมันหลายๆ ว่าที่นี่สิปลูกยังดีเลยพี่น้อง ระหว่างข้าวโพดแล้วก็กับบักอืออีก ข้าวโพดบ่ ถ้าบักอือก็ได้กินหลายอย่าง ได้กินยอด ได้กินพาง ได้กินหมาก ถ้าข้าวโพดก็ต้นละหมากจ้า บ่ใหญ่ มันงามกับอันบักอือแล้วบ่ใหญ่ พริกก็บ่ขึ้น นางว่าสิตัดอันนี้ออกพี่น้อง ตัดต้นมะเขือ มะเขือเปาะ รวย อายุมะเขือเปาะนี่รวย มาเก็บพี่ มะเขือนี่ที่ว่ากรอบๆเด้ สิตัดออก มันงำอันมะพร้าวเลย แล้วออกว่าเป็นงำต้นมะพร้าว อันนี้แซ่บได้นี่ ทำอะไร ยูฮู ฝนลงเม็ดอีกแล้วพี่น้อง รอบแรกสองรอบแล้ว บ่ได้เตรียมโตมาพี่น้องเนาะ ปัจจุบันชุดใส่เล่นกับชุดเฮ็ดเวียก นางใส่ชุดมาแล้วก็เฮ็ดเวียก คร้านเมือเปลี่ยน มันสิงำต้นมะพร้าวนางพี่น้อง ดึงก็ดึงบ่ออกแล้ว โอ้ย ถ้าบ่ดึงพยานมันบ่ตาย นี่ มะเขือน้อยนี่แซ่บเลยพี่น้อง มันกรอบ เจ้าว่ามาเก็บเอา งัวกินบ่วะ หมากมันพี่น้อง เอามาเก็บมัน ปลาน้องมาหลายเนาะ มันน้อยพี่น้องแก่ เสียดายเด้เนาะ เฮ้ย ตัดเอาก็สิเก็บเอาแกไม่เอาอันมันละ คือมะเขือคืนเฮ้ย ใส่ตับกล้วยเด้ โอ้ย กรอบกรอบเลย เปาะเปาะเปาะ แซ่บได เก็บเอา มันดึงบ่ขึ้นโซ่มันแอวลั่น ยังตัดเอาไปดึงมันแอว ตัดให้มันแตกใหม่เนาะ เนี่ยมันแตกมามันก็โยก ท่วงว่ามันหก มันหก ว่าแขนมันแตกใหม่บอก เออ มันงำต้นมะพร้าว ต้นมะพร้าวมัน จะหมักเรื่องเดียว เอาไปใส่อันนี้ดิ ตำมะกล้วย ไผใส่มีกล้วยวะ แซ่บเลยเนาะ โอ้ย ลาบเทาเด้พี่น้อง ลาบหมกจองดีเนาะ แม่น ลาบที่ได้กินมาแซ่บๆ เอาเบิ่ง ข่อยเด่นบักเทือนข่อยจะไปแนวมัน เอาเบิ่งนะ โอ้ ปลานางสวดๆ ปลาน้อยพี่น้อง ปลาทับทิม ต่อขึ้นอีกจังหวะหนึ่งว่าไงติบ่เด้อ คนนี้พี่น้อง บ่วงเพิ่นสิลองเอาปลาขึ้นเบิ่งว่ามันสิพอปิ้งบ่หั่นเด้ แต่บ่ได้เกลือ จังหวะหนึ่ง คือบ่ตึกสักเป็น อ้าว ก็อยากให้เจ้าตึกนี่ เถียงกันอีกแล้ว เออ ก็อยากให้เจ้าตึก บ่ได้ตึกแฮจักปีละ 10 กว่าปี ลองเบิ่งดู โมเมนต์จะ มันสิเป็นหยัง บ่ได้หาในห้วยในห้องเฮ้ย เออ ในคลอง ตึกในห้อง ตึกในบ่อนมัน แหน้องทำพี่น้อง แหน้องทำ มันสิบ่ดึงปลาน้อยนางขึ้นบัดตายเบิดบ่ เจ้าบ่ต้องพ่วงแฮหรอก มันน้ำชะมันน้อย อ่ะ คุณแม่อันสิอันตึกแฮ เจ้าเหนือสิตึกแฮ อันหนึ่ง สอง สาม แปด มองได้เด้อ เอา บ่ได้เอารถน้ำมันหักสิถือปลามันวนอยู่ เออ แฮน้อยพอดีมนงาม ปลาฟ้าห้อง ฝนตกห้ามคนกันคักมื้อนี้ ว้าย บ่ได้เด้อ คุณยายสิรอถ่า บ่ได้บอกได้ว่าสิอัน มาหาเงิน ติว ตัวเดียวนั่นล่ะ เอาอาหารบ้านบ้าน แซ่บว่าปลาลายหนักหนา กินอยู่ที่พี่เด้อพี่น้องเอ้ย ลืมมาติบข้าวเมือ เมือฮอดแล้วข้าวอุ่น ก็เลยพากันสิกินข้าวแลงอยู่สวนอีก อยู่ตูบนี่แหละค่ะ กับนางพลาคำปาวง ตึกปลาขึ้นมาปิ้ง ตึก เราจะปิ้งปลาปลาแดกนะคะ เราจะไม่เผา ปิ้งปลาจับปลาแดก อ่ะพี่น้อง ตึกปลาให้น้องอันขึ้นมาปิ้งนะ ซ้ำนี่แหละนะ ซ้ำพามือนี่แหละ นางเตรียมหมากบัวว่าสิมาผัดส่วนคุณพี่เพิ่นกิน คุณพี่เพิ่นบ่มาพี่น้อง โทรไปถามเลย ดีแต่นางบ่ได้เตรียมกับข้าวไว้ถ่า นางเก็บบัวว่าสิมาผัดบัวเฮ็ดนั่นเฮ็ดนี่ถ่า นางเลยว่าสินอนบ้านยายบัว เป้าหมายที่นางมาก็คือ นางอยากไปเล่นบ้านนั้นบ้านนี้เด้พี่น้อง ก็บ่ได้โฟกัสว่าสิมาแต่บ้านอำมาลาอย่างเดียวพี่น้อง นางไปเล่นกับบ้านยูทูบเบอร์ บ้านนั้นบ้านนี้ มื้อเช้านางก็สิไปเล่นอันบ้านนางสีว่า ให้นางไปหาพุ่นเนาะ มื้อจะสิตามไปพี่น้อง มื้อนางจะสิตามนางไปเนาะ นางก็บอกเบิ่งของล็อกห้องล็อกหยังไว้ให้เด้อจ้า เพราะนางก็ไปก็บ่ได้เตรียมเสื้อผ้านาง ไปแบบจู่โจมมื้อเช้านี่ก็ได้ นางอยากมาเล่นแบบหลายๆบ้านยูทูบเบอร์แต่ละบ้านเด้พี่น้อง ถ้าพี่น้องตามลาพาจากกันเด้อจ้า ก็สิกินข้าวเนี่ย สิพากันกินข้าวยูทูบนี่แหละจ้า สิพากินข้าวแลงยูทูบ ข้าวนางละ แล้วก็บ่าวอัน ปาวงจ้า สั้นๆ นี้จ้า ก่อนขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจ โดยสบายดีเจ้า